오리카네 무시로 먼저 얇은 개구리 밥을 공략해 보겠습니다. 벌레 코스프레 한번 해볼게요. 아 좋아요 좋아요. 두께가 좋아. 베스한테 어필이 되는 두께입니다. 여기 낚시하러 왔어요. 사람들이 낚시를 많이 오나보네. 낚시하는 것 같은데? 이렇게 하고 안되면 이제 바닥을 조금 해보고 그래도 안된다 원점으로 돌아가서 회비 때 쉐드엄으로 사이드 버징을 쳐 봅시다 될 것 같습니다 바로 이거거든요 무신은 블루길킬러 입니다 와 힘을 엄청 쓰네 전 배스인줄 알았어요 진짜 벌레 코스프로에 기가 막히거든요 와 진짜 크다 이거요 자 블루둠 한 마리가 나왔습니다 제가 싸맵니다 약간 사이드쪽으로 어떻게 붙여요 블루길이 힘이 왜 이렇게 쎄가지고 오 오 며칠 불쌍히 저런 분류면 언제까지 클까요? 평생 가도 일단 젖살 좀 벨스한테 먹히지는 않을 거 아니에요. 대디? 대디가 뭐죠? 분명히 지금 글루 길이는 데스분 보고 있을 거거든요. 글루 길이는 데스분 보고 있을 거에요. 큰 커요? 큰 커요? 큰 커요? 오늘 글루 길이는 데스분이 대박 시네. 벌레 패턴이 먹히네요. 네. 드세요? 네. 드세요? 네. 먹어요? 안 먹어요? 누구 먹고 나 먹어요? 줘요? 응. 드실게요. 아버지. 먹히지 마세요. 와... 어떻게 이... 아니... 그... 작은데... 작은 거니까 막 뻥뻥 치는 거 아닌데... 이 작은 걸 먹는데도 약간 딱... 이 뭐지? 이 뱃스에 그게... 그게 느껴졌어요. 진짜 딱... 아무튼 그 포식성 있죠? 자... 이거는 우리... 외국인 아저씨 뱃속으로 들어가겠습니다. 사베입니다. 아... 하긴 영화날들이 건드렸구나... 일단 사이즈 불문 다 잡고 있습니다. 사베. 네. 아... 고맙습니다. 나이스. 나이 나이 물어보면 안되겠는데 이거 실례겠는데 자 여기 이쪽 이쪽 어 으 아 으 으 으 으 으 으 여기 사이즈가 조금 이런 애가 있네 여기 아까 그 놈만 한데 여기 사이즈 괜찮네 기가 막히네요 아주 힘을 덜 썼어요 지금 아 기가 막히네 색깔도 좋고 써뵙니다 그냥 갔으면 큰일 날 뻔했어요 오케이 더 풀린거야 와 여기 기가 막히네 여기가 포인트라 내가 그냥 갈 수가 없었어요 와 좋네 여기 폴링바이트 나왔습니다 나이스다 진짜 이렇게 가까운데 이런 이게 진짜 모른다니까 저는 여기 배스가 없다고 봤거든요 형 자 계속 가봅시다 아싸 뱁니다 진짜 몰라요 낚시는 와 여기에 이런 애들이 있는지 생각도 모르는데 갈 수 있는 포인트도 아니에요 아저씨 야 뭐 감았다 감았다 오케이 기가 막히네 여기 아 아 지금 제일 작은 거에요 슬뱅이 나이스 계속 가보겠습니다 싸갑니다 너무 너무 잘 나온다 진짜 최고다 진짜 양식장 히히힛 나이스 멋진 승부였습니다 또 왔다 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 와 시리즈 너무 이러나 아 이거 쓰레기랑 같이 갈네 쓰레기랑 같이 갈네 으 으 아 이거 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 으 으 으 으 으 으 으 자 이런 이런 뭐 색깔 좋고 텐션 애들이 지금 줄줄이 나오고 있습니다 아 기가 막히네 계속 가봅시다 아 이제 버징 할 수 있는 필드면 버징 하고 여기 이제 오픈으로 왔으니까 아 얘 아닌데 이렇게 피딩이 있으면 프리리그 버징도 하고요 이게 상황에 따라서 바뀌는거죠 아까 피딩이 옛 사이즈가 아니거든요 지금 자 싸뱁니다 F3님 나이스 지금 급감감해지고 있어요 형님 여기 여기 끝내세요 진짜 다 이런 사이즈에요 전부 다 지금 오픈 버징에 나왔고요 아 기가 막히네 여기 진짜 지금 오늘 3종 세트 뭐 다 나오네요 뭐 바닥부터 버징부터 벌레까지 싸뱁니다 아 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 아이고 야 멀리서 이 조그만 애가 딱 너만 하자 너만 해 근데 지금 깜깜해가지고 무게를 할 수가 없어요 지금 아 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 오늘은 지는 애가 약하네 자 또 가보겠습니다 안 보이시죠 이제 안 보이시죠 안 보이시죠 안 나와가지고 조금 무거운 스틱베이트로 장타를 노렸는데 거기서 나와 주문한 스틱베이트로 사이즈 좋은 아주 실한 놈입니다 아싸뱁니다 안 보이시죠 안 보이시죠 안 보이시죠 안 보이시죠 안 보이시죠